నమస్తే అందరికీ. నేనైతే కొంచెం చెత్త వస్తూ ఉంది. చెత్త వచ్చింది అయిపోయాక పాలు పిండేసి క్యాన్ పోసి గుర్తుపెట్టే కదా స్టార్ట్ చేసింది. అన్నింటికి గుర్తుపెట్టేసింది. మళ్ళీ కరెంట్ వచ్చింది. కరెంట్ వచ్చింటే కొట్టుకుంటే ఎత్తుకుని మిషన్కి వేస్తుంది. మిషన్కి వేస్తామంటే మా డాడీ ట్రిప్లో వెళ్ళారా పదామని చెప్పి ఆ పేపర్లు ఎత్తుకుపోయి ఆడ పెట్టేసి మళ్ళీ వచ్చి నేనైతే కొసు అయితే వేస్తుంది. అన్నింటికి దూడ్లకి ఆవులకి కొసు అయితే వేసి నేను మళ్ళీ పోయింది అయితే కొసు కోసుకొచ్చి ఇంట్లో వేసి ఈవినింగ్ చెత్త అయితే ఉండి చెత్త అంతా ఎత్తుకుపోయి తిప్పులోకి వేస్తుంది. అయిపోయిన తర్వాత కుర్తుపెట్టే కదా ఊగదానికే స్టార్ట్ చేసింది. ఊగదానికే స్టార్ట్ చేసిన తర్వాత మళ్ళీ పాలు అయితే పిండుకొని మళ్ళీ స్వీట్ కార్న్ ఇవి అయితే వచ్చింది ఆ మొలకలు నెక్స్ట్లో నార్లు అవి ఎత్తుకొచ్చి పెట్టేసి మ్యాచ్ గొడ్లకంతా వేసి మళ్ళీ నైట్ అయితే పోయింది ఇవి కోటలో ఈరోజు జాతర ఉంది. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.